바로가 애굽에 온 이삭에게 네 나이가 몇이냐고 그렇게 물어봤어요. パローがエジプトに来たイサクにあなたの年齢はいくつだと問いました。 저 요셉이 총리니까 애굽에 이사 왔죠. ヨセフが総理の時にヤコブが入ってきたわけ 그때 이삭이 바로 왕 애굽 왕에게 이런 이야기했죠. その時ヤコブがパローにこのように言いました。 내 나그네 세월이 130년이라고 그랬어요. 私の旅人の人生が130年だと言いました。 나그네 생활이라고 그랬어요. 旅人だと表現したわけです。 여러분은 이 땅에 관광하러 온 게 아닙니다. 皆さんは今この地で観光しているわけではありませ 잘 ん。 들으세요. 여러분은 순례자로 이 땅에 살고 있어요. 皆さんは巡礼者としてこの地上で生きています。 남은 자요, 순례자요, 정복자로 산다 그랬어요. 残りの者を巡礼者、そして征服者としてこの世で生きています。 근데 우리는 잊어먹어요. しかし私たちはそれを忘れてしまいます。 관광 온 것처럼 세상에 이렇게 관광하면서 내가 해야 할 본분을 잊어먹는단 말이에요. 観光しているようなことを思っているのか、私がすべき部分を忘れてしまう。 하나님은 여러분을 하나님의 대사로 임명했어요. 神は皆さんを神の大使として任命されました。 영혼을 구원하기 위해서 여러분이 선택받은 자라고 하나님은 말씀하셨어요. 多くの魂を救うために皆さんは選ばれたものだと神は言われま 자, す。 말씀 따라가시면 돼요. 御言葉に従って進めばいいのです。 여러분 생각도 필요 없어요. 皆さんの考えも必要はありません。 위의 것을 생각하고 땅의 것을 생각하지 말라 그랬어요. 天のものを考え、地上のものは考えるなとも神は言われます。 여러분 땅의 것을 생각하면 복잡해요. 皆さんが地上のものを考えると 머리 複雑になりま 아파요. す。頭も痛くなりま 아주 す。 세상에 힘들고 스트레스 받아요. 世に苦しいものもたくさんあり、ストレスも起きるでしょう。 우울증인 사람 뭡니까? 땅의 걸 너무 많이 생각했어요. 그래요. 憂鬱病のある人もいろんなことをたくさん考えているからです。 바울은 부름의 상을 위하여 내가 달려간다 그랬어요. パウロは私を召された賞を受けるために私は今日も走っていくと言います。 우리의 시민권은 하늘에 있다 그랬어요. また私の市民権は天にあると言います。 자, 일부에 여러분 하나님의 계명 지키는 게 무거운 것이 아니에요. 一部、神の戒めを守ることは重いものではないと聖書に書いてあります。 하나님을 사랑하는 것은 말로 살 필요 없어요. 구찌가 아니요. 구찌 사랑이 아니요. 말씀을 따라가면 되는 거예요. 神を愛するということは口だけですることではなく、御言葉についていくことです。 자, 이스라엘 백성이 광야에서 나왔어요. 드디어 가나안 땅에 들어갔어요. イスラエルの民がアラノから出てきて、ついにカナンに入りました。 자, 가나안에 들어가면 이제요. 가나안 땅에 칠족스러운 부족이 있는데 이게 다 없애버려야 된단 말이에요. カナンにいる部族をすべて殲滅しなさいと神は言われたわけです。 하나님은요. 가나안 땅에 들어가거든 무당은 무조건 죽여라 그랬어요. 神はカナンに入った時に霊媒師やその部族たちはみんな殺せと言いました。 사랑의 하나님이 愛の神が 가나안 땅에 들어간 무당은 무조건 다 죽여버려 그랬어요. カナンにいる部族をすべて殺しなさいと言われたわけ 왜 です。 그런 줄 아시죠? なぜなのかご存知 그 であるはずです。 사단의 역사가 일어난단 말이에요. そこからサタンの働きが起こるからです。 그런데 이스라엘 백성이 그 가나안 땅에 들어갔는데 세월이 흘렀어요. しかしイスラエルの民がカナンの地に入って時が過ぎました。 여호수아도 죽고 갈렙도 죽어버렸어요. ヨシュアも死んでカレブも死にます。 자, 이제 백성들이 어떻게 합니까? この民たちがどのようにしますか？ 자기가 누군지 잊어먹었어요. 自分が誰であるのかを忘れてしまいます。 자, 여러분이 일본에 살고 있어요. 皆さんは日本で暮らしています。 오늘 듣는 말씀, 강단에서 듣는 말씀은 딴 말씀이 아니에요. 여러분이 살고 있는 이 일본과 현실이 똑같은 배경이라 이 말이에요. 皆さんが聞いているこの御言葉は違う話ではなく、皆さんが日本で暮らしている背景と同じ話であります。 하나님의 나라를 불러서 나는 일본에 살고 있어요. 神が私を召され、今私は日本で暮らしています。 우상의 나라, 偶像の国、 사단의 나라, サタンの国。 엄청나게 사단이 세상 사람들을 잡고 있는 이 나라에 살고 있어요. サタンが全ての人を捉えている、そのような国に生きています。 그럼 여러분, 내 일부의 정체성, 내가 누구냐? 쉽게 말하면 신분이라 이 말. だとしたら一部で招待制、簡単に言うと身分です。 여러분의 여러분은 신분을 가지고 있어야 돼. 皆さんは身分を持っていなければいけません。 내가 왜 이게 살고 있느냐 이 말. なぜ私が生きているのか。 그런데 이스라엘 백성들이 가나안 땅에 들어오놓고 망하기 시작하는 거예요. しかしイスラエルの民はカナンに入ってきてからまた滅びるようになっていきます。 교인들이요 예수 믿고 구원받고 그 다음에 망해요. 信徒もイエスを信じて救われていながらもまた滅びへと走っていき 참 ます。 안타깝거든요. 本当に心が痛むことです。
우상 섬기고 미신 섬기다가 막 고생하다가 예수 믿고 구원받았단 말이? 偶像の中で、苦しみの中でイエスを信じて救われたわけです。 엄청난 축복을 받았는데 구원받고 그 다음부터 망하는 も 거예요. のすごい祝福を受けたのにもかかわらず、また崩れていくのです。 왜? 안 바뀌어. なぜなら変わらないからです。 지 생각이 안 바뀐 거예요. 自分の考えが変わりません。 구원받은 지 체질이 안 바뀌어. 救われていながらも体質が変わりません。 그냥 옛날 거 그대로 가지고 살아가는 거예요. 昔のものをそのまま持って生きているわけです。 신분을 잃어버려. 身分を失ってしまいます。 이전 것은 지나갔으니 보라 새 것이 됐거든. 昔のものは過ぎ去って新しくなりました。 우리는 새 사람이 되어버렸어요. 私たちは新しいものとなったわけ 그런데 です。 내가 신분을 잃어버렸어. しかしその身分を失ってしまいます。 이스라엘 백성들이 가나안 땅에 들어왔는데 신분을 잃어먹었어. イスラエルの民がカナンの地に入ってきましたが、身分を失ってしまいま 왜 가나안 땅에 살고 있는지를 모른다 이 말이에요. す。なぜカナンに生きているのかを知らないのです。 왜? 그 우상의 문화와 하나님 없는 문화에 적용돼 버렸어. 偶像の文化、そして神がいない文化に混ざってしまいます。 제가 가끔 이야기합니다. 私がたまに言うことがあります。 하나님이 싫어하는 게 싱크릿, 혼합주의예요. 神が嫌うものは混合主義です。 여러분이 자칫 잘못하면 이 땅에 혼합주의의 삶을 살 수 있어요. 皆さんも一歩間違えると混合主義のような暮らしになるかもしれません。 하나님도 믿고 우상도 따라가는 거예요. 神も信じて偶像にもついていくの 아니 です。 내 우상 안 섬기는데요? いや、私は偶像に仕えていませんが、 여러분의 삶은 우상의 길, 하나님이 없는 불신자의 삶을 살고 따라가게 돼 있어요. 皆さんの暮らしは神がいない偶像のような暮らしになっていくようになっています。 제일 이게 하나님 싫어한 거야. 라우디아 교회 하나님께서 뭐야? 네가 미지근하니까 내 입에서 늘 토해내치고 싶다 그랬어. 黙示録ではラオディア教会に神がこう言われます。あなたは熱くも冷たくもないぬるいから私の口から吐き出す。 이건 구원받은 백성인데 삶을 보니까 불신자의 삶이에요. 救われている民であるのにもかかわらず暮らしを見ると不信者と違いがない 하나님을 のです。 믿는다고 하지만 삶은 하나님이 없어. 神を信じていると言いながら暮らしの中には神がありません。 지가 해야 할 일을 잊어먹어버려요. 自分がしなければいけないことを忘れてしまいます。 이렇게요. 가나안 땅에 들어가 놓고 이스라엘 백성들이 고통 속에 빠지는 거예요. そのようにカナンに入ってからもまたそれを失い苦しみの中へ入っていきます。 예수 믿고 하나님 축복 받으시길 바랍니다. イエスを信じた皆さん、神の祝福を受けることを願います。 본론적인 축복은 하나님의 축복을 받아야 돼. 本論的な祝福は神からの祝福です。 교인들이 이 축복을 못 받고요. 그 일생을 삶을 마감해요. しかし生徒たちがこの祝福を受けられずに人生を終えてしまいます。 사단은 죽지를 않습니다. サタンは死にません。 여호수아와 갈렙은 죽어도 사단은 안 죽어요. ヨシュア、カレブは死んでもサタンは死にません。 여러분을 계속 따라다닙니다. 皆さんをずっと付きまといます。 요놈이 교회에 나오는 사람들이 복음을 알고 기도하고 말씀 듣고 은혜를 받으면요. 이 사단 이놈은요. 깨가 있기 때문에 조용하게 숨죽이고 가만히 엎드려 있어요. 生徒が恵みを受けて、力を受けて、そのように霊的に成長していくと、サタンはそれを知って、静かに隠れています。 고개도 안 듭니다. 顔も上げません。 여러분이 믿음이 있고 힘이 있으면 신분 가지고 있으면요. 조용하게 사단이 있어요. 皆さんが信仰があって、力があって、身分を味わっていると、サタンもじっとしています。 반대로 신분을 잃어버리고 믿음 없고 기도 안 한다. しかし反対に、身分を失い、そして祈りもせず、 이놈은 고개 들기 시작하는 거예요. そうするとサタンの顔は上がってきます。 고개 들면서요. 신자들이 가지고 있는 오늘 보니까요. 이스라엘 백성들의 우양 모든 것을 다 뺏어가 버려요. そのように顔を上げながら今日の本文を見ていくと、イスラエルの民が持っているすべてを奪っていきます。 다 약탈이 가버려요. すべてを奪っていくのです。 교인들이 뭐예요? 뺏기는 것이 자기가 실수하고 어려움이 오고 문제가 와서 뺏기는 줄 알아. なので生徒たちは奪われるということが自分が何かミスを起こし、過ちをしたから奪われると思っています。 여러분의 가정에 있는 거 뺏어가요. 皆さんの家庭にあるものを奪い、 자식도 뺏어가. 子供も奪い、 건강도 뺏어가. 健康も奪い、 경제도 뺏어가. 経済も奪い、 여러분 걸 뺏어가 버려요. 皆さんのものを奪っていきます。 그리고 고통 속에 빠져버렸어요. そのように苦しみの中に陥ってしまいま 그래서 す。 이스라엘 자손이 미디안으로 말미암아 여호와께 뭐요? 부르짖는다 그랬어요. なのでイスラエルの民がメディアンによって主に泣き叫びました。 여러분의 삶이 이럴 수 있는 거예요. 皆さんの暮らしがこうなるかもしれません。 왜 이렇게 내가 어렵습니까? なぜ私がこう苦しいのでしょうか。 참 교인들 보면요. 참 어렵게 살아요. 本当に生徒は苦しみの中で生きています。 그렇게 예수를 오래 믿었는데 늘 뭐요?
고통 속에 살아요. イエスを長く信じていても苦しみの中で生きています。 아니 믿음이 좋고 그걸 이겨나가면 되는데 믿음도 없지 삶도 고통스럽지. 信仰があって勝ち進めばいいのですが、信仰がないので暮らしが苦しくなっていきま 교회 す。 안 나올 수도 없지. 教会に来ないこともでき 또 ない。 나와봐야 아무것도 못해. 来たところで何もできない。 나오지도 못하고 안 나오지도 못하고. 来ることも来ないこともできません。 이건 또 방황해버려. さまよってしまいます。 이래 자꾸 돌아다니게. いつもさまよっています。 처음에 또 딴 교회 가면 또 새로운 신자가 왔으니까 어이구 이거 뭐 또 있다 또 가버려. 他の教会に行って新しい信徒としてまた招かれるとやっていますが、またどっかに行ってしまいます。 여러분이 일본의 나라 이게요. 여러분이 사단의 나라잖아요. 日本の国というのはサタンの国です。 여러분이 믿음을 가지고 신분과 기도하면요. 이걸 가만히 있어요. 皆さんが信仰を持って身分を味わって祈っているとサタンはじっとしています。 반대로 되면 여러분 거 다 뺏어가요. しかしそれが反対になると皆さんの全てを奪っていきます。 일본에 돈 벌러 왔다? 日本で稼ぐために生きている。 저는 돈 벌러 간 사람 보지 못했어요. 私は稼ぐ人を見たことがありません。 신자들이 와서 여기서 일본 와서 내가 뭘 해보고 갔다, 뭘 가져가겠다. 가져가 본 사람 나는 본 적이 없어요. 日本でたくさん稼いでみよう。そしてそれを稼いだ人を私は見たことがありません。 많은 사람들이 왔다가 지나갔어요. 多くの人がそのまま過ぎ去った。 한 사람도 부자 되고 돈 벌어 간 사람이 없어요. 一人もお金持ちになったり、稼いだ人など見たことがありません。 전부 다 먹는 거 의식주의 염려 고통 받아가 그냥 간 거예요. すべての人が衣食住の苦しみの中で終わっていきました。 한국을 못 가니까 거짓말해서 딴 데 살고 있고. また嘘をついて他の地域で生きていたり、 여러분 오늘 말씀은 우리 삶에 여러분이 잘 보시고 잘 적용하셔야 돼요. 今日の御言葉をよく見て皆さんの生活に適用しなければいけません。 그래서 기도 제목부터 바꾸세요. なので祈りの課題から変えてください。 여러분 기도 제목 바꾸셔야 돼요. 祈りの課題を変えなければいけません。 다른 기도하지 마세요. 他の祈りは必要ありません。 기도 제목부터 바꾸는 시작을 하라 이 祈 말이에요. りの課題から変える始まりを持ってください。 하나님의 형상을 살리세요. 神の形を生かしてください。 여러분은 영적인 존재예요. 皆さんは霊的存在 우리는 です。 하나님의 형상 가진 사람이에요. 神の形を持ったものです。 나를 살리라 이 말이요. 私を生かすのです。 돈이 나를 살리는 게 아니에요. お金が私を生かすのではありません。 지식이 나를 살리는 게 아니에요. 知識が私を生かすので 장사에서 もあり 돈 ませ 버는 ん。 게 나를 살리는 게 아니에요. 商売して稼ぐことが私を生かすことでもありませ 어쩌면 ん。 사단이요 돈을 줘서 나를 망하게 할 수도 있어요. むしろサタンはお金を与えて私を滅ぼすかもしれません。 벌고 안 벌고 나중에 나 하나님의 형상을 나부터 살리라 이 말. 稼ぐ稼がないが重要ではなく、神の形である私を生かすのです。 내 형상 속에 하나님의 생기를 불어넣어요. 私の神の形の中に神の生きた息を吹きかける。 하나님의 에너지를 불어넣어라 이 말이에요. 神のエネルギーを吹きかけるのです。 교회 와서요 많이 할 필요 없어요. 딱 많이 할 말씀 듣고 기도만 하세요. 教会に来て他のことをする必要がありません。御言葉を聞いて祈るだけでいいのです。 요셉은 하나님의 영에 감동된 사람이라 그랬어요. ヨセフは神の霊が宿っているものだと書いてあります。 노예인데 임금이 보니까 하나님 영에 감동되었어. 奴隷でありながら、しかし王が見たとき、神の霊が宿っているもの 하나님 に見えます。 말씀을 따라가고 성령의 인도를 받는 사람. 神の御言葉に従い、聖霊の導きを受ける人。 모세는 40년간 실패했어요. モーセは40年間失敗しま 되는 게 す。 없어. 何もうまくいきません。 뭐부터 했어요? 何からしました？ 호렙산 불꽃 가운데 하나님의 능력부터 받았다 이 말이에요. ホレブ山で燃える炎の中から神の力を先に受けます。 왜 나는 이렇게 안 됩니까? なぜ私はこううまくいかない 우리 のでしょう 가정은 왜 이렇습니까? なぜ家庭はこうなのでし 내 ょう 인생은 왜 이렇게 고통 속에 な 있습니까? ぜ人生は苦しみの中にあるのでしょうか 딴 거 할 거 없어요. 他のことをする必要はありま 기도 せん。 제목부터 바꾸라 이 말이에요. 祈りの課題から変えてください。 엘리사는 당신의 영감이 내게 갑질이 있기를 원한다 그랬어요. エリシャはあなたの霊のうちから2倍の分を私にくださいと言います。 성령의 역사가 갑질에 내게 있기를 원합니다. 聖霊の働きの2倍が私にあることを願いますと。 다니엘은 전에 행한 대로 하루에 3번씩 기도했어요. ダニエルはいつものように日に3度祈りを続けました。 총리인데 総理でありながらも 바쁘겠죠. 忙しかったはずです。 여러분이 기도하지 못하고 바쁜 사람은요 실패합니다. 祈ることができず忙しい人は失敗します。 바쁜 게 나쁜 건 아니에요. 忙しいことが悪いことではあり 그런데 ません。 내가 기도하지 못할 정도로 바쁘다.
빨리 여러분 방향 트셔야 돼. しかし、祈ることができないくらい忙しい皆さんは方向を変えなければいけません。 다니엘은요 총리가 아니에요. 영적 스미스로 먼저 올라갔다 이 말이에요. ダニエルは総理ではなく、先に霊的サミットになっていたわけです。 주님은 말씀했어요. 오직 성령의 권능을 받으라 그랬어요. 主は言われます。しかし、聖霊の力を受けなさい。 뭐부터 해야 돼요? 성령 권능부터 받으라 이 말이에요. 聖霊の力を受けることからしなければいけません。 명령했습니다. 에베소 5장 성령 충만 받으라 그랬어요. エペソ5章にも言われます。聖霊に、御霊に満たされなさいと。 기도 제목부터 바꾸세요. 祈りの課題から変えてください。 구원받고 다른 거 할 거 없어요. 救いを受けて他にすることはありません。 기도 제일 많이 하면 돼요. 祈りをたくさんすればいいのです。 얼마만큼 기도해야 됩니까? どれくらい祈るべきでしょうか。 여러분이 기도할 때 내가 충분히 했다고 생각되면 된 거예요. 十分に祈ったと思えるくらい祈ってください。 내가 기도가 충분히 못됐다면 더 하면 되는 거예요. 十分に祈れなかったと思うなら祈ってください。 하나님은 여러분에게 딴 거 요구하지 않습니다. 神は皆さんに他のものを要求しません。 기도하기를 원하는 거예요. 祈ることを願われます。 여러분이 인생의 과거에 왜 실패했어요? 皆さん人生過去なぜ失敗しましたか。 하나님 모르죠? 神を知らず、 영적인 걸 모르죠? 霊的なものを知ら 그러면 ず、 기도 없죠. 祈りもありま 그러면 す。 사단이 여러분이 사단의 밥이에요. だから皆さんがサタンの餌食となるのです。 자, 기도 제목부터 바꾸시면 돼요. 祈りの課題から変えてください。 여러분 문제 답 나왔죠? 皆さんの問題の答えは出ている 네, はず 왜 です 이렇게 。 몸이 아픕니까? なぜこれほど体が良くないのでしょうか。 제목부터 바꾸세요. 祈りの課題から変えてください。 고쳐달라고 할 필요 없어요. 直してくださいと祈る必要もありません。 하나님이 아세요. 神はご存知です。 여러분은 성령 충만 받기 위해 기도하면 되는 거예요. 皆さんは聖霊の満たしを受けるために祈ればいいのです。 집안에 문제가 많아요. 家にたくさんの問題が 저 あります。 문제 이놈 저놈 해결해달라고 할 필요 없어요. この問題、あの問題解決してくださいという必要もあり 여러분이 ます。 하나님의 형상, 신분, 건세 회복하면 돼요. 皆さんが神の形を回復し、身分と権威を回復すればいいのです。 사단이 제일 무서워하는 신자는 기도하는 자를 제일 무서워해요. サタンが一番恐れる生徒は祈るものです。 그래서 사단은 개와 같다 그랬잖아요. だからサタンは犬のようだと言います。 개가 저 오면요, 우리가 돌 던지려고 딱 엎드리면 이게 딱 숙이면 개는 도망가요. 私たちが犬がいるときに石ころを拾う姿を見たら犬は逃げていきます。 사단은 여러분이 기도할 때 여러분의 가문, 집안, 현장에서 도망갑니다. サタンは皆さんが祈るときに皆さんの家や家系から現場から逃げていきます。 할 게 없어요. だからやることがありません。 그래서 주님은 주기도 기도부터 가르친 거예요. だから主は祈りから教えられる。 마가다락방은 전도하는 방이 아니에요. マルコの屋上の間は伝道するところであります。 마가다락방 교회는 뭐합니까? 기도하는 교회예요. マルコの屋上の間は祈る教会でした。 교회는 어떤 교회가 돼요? 기도하는 교회가 돼야 돼요. 教会は祈る教会にならなければいけません。 우리끼리 알고 사귀고 놀고 친교하고 전화하고 좋아요. 기도하는 교회가 돼야 돼요. 生徒同士話したり電話したり交わったりいいです。しかし祈る教会にならなければいけません。 기도하면 다 통해요. 祈れば全て通じます。 저분하고 나하고 별로 말도 안 하는데 잘 통한다. 기도하기 때문에 통해요. あの人はあまり喋らなくても通じる。それは祈っているからです。 저 사람은 나하고 잘 안 통한다. 영이 안 맞는 거예요. 그러면은 あの人は通じない。それは霊があっていないことです。 기도하면 만나서 의논할 필요도 없어요. 祈っているなら会って会議をする必要もあります。 다 왜? 생각이 같아. すべて考えが一つになります。 말씀 들어가니까 御言葉についていく 기도 안 하면 전부 다 바라바라 다 딴 생각이야. 祈らなければすべてがバラバラです。 날마다 회의해야 돼. 毎日しなければいけません。 회의할수록 머리 아프고 흰머리 나. 뭐래요? 흰머리 난다고 머리 아프고. 아니 뭘 하면? 회의하면 会議。会議をいつもしなければいけない。そうしたらいつも白髪ができてしまいます。 회의할 필요 없어요. 会議をする必要もあります。 부부도 만나서 그냥 통하면 돼. 夫婦もお互い通じればいいのです。 왜? 그냥 맞으니까. 会うからです。 되어지는 거요. なっていくのです。 되라가 아니라니까요. なりなさいではありません。 되어진다 이 말이요. なっていくのです。 중직자들 서로 교인들 서로 통해 말 안 해도 통하는 거요. 住職者同士、生徒同士、言葉に言わなくても通じるようになる 기도 の 안 です。 하면 안 통하는 거예요 이게. 祈らなければ通じません。 사단은요. 기도하는 교회를 막는 거요. サタンは祈る教会を邪魔します。 교회 다녀. 教会に通いなさい。 직분해. 職分 네가 を 뭐 持ち 장로 なさい。 권사 집사다. 長老、監視、執事だ。 아무런 관심은 사단은 없어요. そこには何の関心を持ちません、サタンは。 기도하면은 관심을 가져요. 祈ればサタンは関心を持ちます。 기도하면 원리스는 기도하면 그냥 돼버려. ワンネスは祈ればただなります。 이거 합시다. 기도하면 그냥 가는 거야. これしましょうと言って祈れば進むのです。 그게 복음의 교회예요. それが福音の教会です。 자,
이스라엘 백성들이 오늘 미디안에게 계속 7년 동안 고통을 당해요. イスラエルの民が今、ミディアンに7年間苦しめられています。 아니 저거 와서 가나안 땅을 정복했잖아요. 自分たちが来てカナンを征服しました。 이스라엘의 정복자잖아요. イスラエルは征服者です。 이 정복자에게 당하는 거예요. しかし反対にやられているのです。 놀라운 일이에요. 驚くべきことです。 다 무너뜨릴 수 있는 힘이 있는데 이들이 영적인 힘이 없으니까 오히려 당하는 거예요. すべてを崩すことができる力があるのに、霊的な力を失っているから 울면서 やられてしまうわけです。 고통을 기도하는 거 이제 그때 だから泣き、叫びながら神に祈るのです。 고통 가운데 기도해요. 苦しみの中で祈ります。 그것도 하나님 은혜지. それも神の恵みでしょう。 그러니까 고통 당하는 것도 하나님 은혜야. だから苦しみを受けるのも神の恵みです。 그걸 고통 당하는 이유를 알면 축복이지. 苦しみを受けている理由を知ればそれも祝福でしょう。 하나님이 이스라엘 백성들을 건지기를 계획하고 있어요. 神はイスラエルの民を救うことを計画されています。 그래서 미디안을 이 기돈을 부르는 겁니다. なので今日ギデオンを呼ばれます。 여러분 하나님이 부르신 사람 보라. 기돈 아주 문하세 지파의 가장 약한 사람이에요. 神が呼んだギデオンというものもとても弱いものです。 농사진 농부예요. 農夫です。 똑똑한 사람이 아니에요. 賢いものではない。 하나님이 부른 사람들 보세요. 神が召される者たちを見てくださ 힘없고 い。 약한 사람들이 力もなく弱い者たち 이 です。 기돈을 불렀습니다. そのようなギデオンを呼ばれました。 이 기돈을 아버지 보세요. 이 하나님 믿는 사람 아니에요. 얼마나 타락했으면은 기돈의 아버지는요. 우상을 만들어 가지고 바알 아세라 우상을 만들어 팔아먹어서 배를 채운 사람이라니까. 神の民であった彼らが、しかしギデオンの父親は、その地で偶像を作って彫刻して、売って商売をしていたほどです。 그만큼 영적인 감각이 없어져 それ 버렸어요. くらい霊的な感覚を失っている。 하나님의 사람이 예수 믿는 사람이 우상을 팔아서 먹고 산다니까. 神の人が偶像を売って生活をしているのです。 그게 아들이라. その息子でした。 아주 작은 자. ものすごく小さなものです。 하나님이 기돈을 불렀어요. 神がそのギデオンを召されます。 그러면서 6장 12절에 부르면서 하나님께 이렇게 말씀합니다. 6章12節呼びながらこのように言われます。 큰 용사연 力ある勇士よと。 여호와께서 너와 함께 계시도다 主 그랬어요. があなたと共におられる。 자, 큰 용사여 그래. 力ある勇士だと言われます。 여러분 큰 용사가 누굽니까? 力ある勇士とは誰でしょうか。 하나님이 함께하는 자가 큰 용사예요. 神が共におられる者が力ある勇士です。 아멘. 큰 용사가 누구예요? 力ある勇士は誰でしょうか。 여러분이 여러분 자신을 보면은 큰 용사가 안 돼요. 皆さんが皆さん自身を見ると力ある勇士には見えません。 늘 모자라고 안 되고 원망 불평한 나. いつも足りなく弱く不満不平である私。 내 눈으로 나를 보면 아무것도 못해. 私の目で私を見ると何もできません。 하나님께서 기도를 부른 큰 용사여 그랬어. しかし神がギデオンを召されるときに力ある勇士を 내가 너와 함께 하겠다. 私があなたと共にいる。 큰 용사인 걸 믿으시길 바랍니다. 力ある勇士であることを信じてください。 신분을 회복하라 이 말이요. 身分を回復しなければいけません。 내가 너와 함께 하고 있지 않냐 이 말이에요. 私があなたと共にいると。 구약에는 성령의 내주가 없어요. 旧約では聖霊の内住があります。 하나님이 사람을 볼 때, 지도자를 볼 때 그때 하나님이 함께 하시는 거예요. 神が指導者を召したり、人を使うとき、その時共におられたのです。 아브라함에게 함께 이삭, 야곱, 요셉 함께 하는 거예요. アブラハムやイサクやヤコブ、ヨセフにもその時々に共におられまし 그래서 た。 신약을 어떻게 합니까? 新約はどうでしょうか。 내 속에 들어오셔가지고 내주하셔서 영원히 함께 해버려. 私の中に内住され、永遠に共におられます。 신분이요. それが身分です。 내가 너와 함께 하겠다. 복음이요. 복음의 신분을 가진 자라 이 말. 私があなたと共にいるというその福音の身分を持っていたものです。 그래서 복음이 사단이 복음을 무수한 이유를 알겠죠? だからサタンが福音を恐れる理由を知るはずです。 복음은 하나님이 함께하는 거예요. 福音は神が共におられるということです。 그걸 깨달으라 이 말이요. それを悟らなければいけません。 저는요, 저 혼자 주문을 외워요. 私は一人で呪文を唱えている。 뭐 귀신 주문, 뭐 사단 주문이 아니라 붙이자면 영적인 주문을 저는 내 나름대로 외워요. 世で言っている呪文ではありませんが、私なりに霊的な呪文のようなものを 하나님이 나와 함께 계신다. 神が私と共におられ 나는 ます。 하나님의 자녀다. 私は神の子供です。 하나님이 나와 임마누엘로 계신다. 神が私とインマヌエルされてい 예수는 ます。 그리스도다. イエスはキリスト 저는 で 내 す。 나름대로 주문을 외운다니까요. 私なりの呪文と言いましょう。
입력하라고 入力するためです。 24시 주문을 외운다면은 여러분이 24시 신분 회복할 수 있어요. 24時呪文を唱えるなら、皆様24時身分を回復できるでしょう。 왜 말씀을 묵상하라 그럽니까? なぜ御言葉を黙想しなさいというのでしょうか。 말씀이 내 뇌와 내 영혼 속에 들어올 수 있도록. 御言葉が私の脳を乗り越え、私の霊の中に入ってくることができる。 말씀이 하나님이시니까 御言葉が神であるからです。 신분을 놓치지 않아야 돼요. その身分を逃しちゃいけません。 기도원 보고 너는 큰 용사야. ギデオンに向けて力ある勇士を。 기도원이 믿지를 못해요. ギデオンが信じることができません。 그러니까 하나님께 자꾸 뭘 요구하는 겁니다. だから神に要求をします。 자꾸 하나님 앞에 하나님을 어떻게 보면 테스트해요. 続けて神をテストします。 이것 좀 해주시고 저거 해주시면 내가 믿겠습니다. これをしてください。あれをしてくだされば私が信じます。 하나님 또 해주시는 거예요. 神はまたそれをしてあげます。 우리는 할 필요가 없어요. 私たちはそのようにする必要はありません。 그분이 내 속에 들어와 버렸어. その方が私の中に来ておられます。 이것보다 큰 증거가 없어요. それよりも大きな証拠はありません。 내가 하나님의 성전이 되어 버렸어요. 私が神の神殿、 내가 교회요. 私が教会 내가 です。 천국이요. 私が天国。 하나님이 나와 함께 계시는 거요. 神が私と共におられるからです。 큰 용사요. 力ある勇士を。 여러분이 큰 용사요. 皆さんが力ある勇士です。 넣어야 돼요, 이걸. それをインプットさせなければいけません。 다른 거 할 거 없어요. 하나님 말씀 집어넣어요. 他のことをする必要はありません。神の御言葉を入れてください。 인생의 전쟁의 승리는 하나님이 누구 편에 있는가가 그게 달린 거예요. 人生での争いの勝利は神がどちら側に立っているのかにかかっています。 하나님은 여러분의 편입니다. 神は皆さんのそばに立っておられます。 그러니까 와 있는 축복을 챙겨 먹으라 이 だって 말이요. 来ている祝福をしっかり皆さんが味わってください。 은혜 받으려고 좋아요. 자꾸 뭘 은혜 받고 뭘 달라고 하지 말고 이미 와 있는 축복을 써먹으라 이 말이요. 恵みを受け何かをください。いいですが、すでに来ている祝福を味わう。 이미 하나님이 주신 걸 가지고 세상을 이기면서 살라 이 말이요. 神がすでに与えられたものを持ってこの世に勝利するのです。 성령으로 함께 계세요. 聖霊で共におられます。 여러분이 천국이요. 皆さんが天国です。 하나님과 함께 살다가 이 땅에 살다가 하늘 나가서 사는 거요. 神と共にこの世で生きて、また天国に行っても生きるのです。 와 있는 축복을 먹으라 이 말이요. 来ている祝福を食べるのです。 교인들요. 자기에게 와 있는 축복을 못 찾아 먹어. 生徒たちは自分に来ている祝福を食べることができ 그러니까 ます。 두려워하지요. だから恐れます。 원망불평하지요. 恨みや不栄を言います。 기쁨이 없지요. 喜びがあります。 절망 속에 어두운 속에 빠지는 거요. 絶望、暗闇の中にあります。 내가 빛인데 私が光なのに 어두움에 쥐뿌리는 거예요. 暗闇に負けてしま 내가 う。 강자인데 私が強者なのに 내가 큰 용사인데 私が力ある勇士なのに 아무것도 아닌 저것들에게 내가 잡혀서 힘을 못 쓰고 있다 이 말이에요. 何もないものにとらわれて力を使うこともできません。 하나님께서 기도원 보고 말씀합니다. 神がギデオンに言われます。 6장 14절에 보면 6章 너의 힘으로 이스라엘을 미디안 손에서 구원하라 이 あ 말이에요. なたのその力でイスラエルをミディアンの人の手から救うのだ。 여러분의 손으로 皆さんの手で、 여러분의 능력으로 皆さんのその力 허감을 で 무너뜨리라 이 말이에요. 暗闇を打ち砕くのです。 사람 찾아갈 필요 없어. 人に頼る必要もありません。 가서 도와달라 할 필요 없어. 行って助けを求める必要もありません。 아시겠어요? わかりますか？ 여러분의 힘으로 皆さんのその力で 허감을 무너뜨리라 이 말이에요. 暗闇を打ち砕くのです。 왕 같은 제사장 너희들이여. 王のような祭司、 허감과 근세를 이길 수 있는 정복자들이여. 暗闇に打ち勝つことができる征服者たち、 하나님의 아들 딸들이여. 神の子供たち、 네 힘으로 사단을 이겨버리라 이 その 말이에요. 力でサタンに勝ちなさい。 안타까운 교인들이 안타까워요. 本当にこの時代の生徒が心が痛みます。 미디안이 공격하면요, 그게 다 당해요. ミディアンが攻撃するとやられる一方、 이길 수 있는데 勝てることが、 미디안이 勝つことができる 아무것도 のに 아닌데 ミディアンは何でもないの 저것들은 に 우리의 밥인데 むしろ餌食なのに、 내가 영적인 힘이 없으니까 霊的力がないから、 오히려요 세상에게 당하는 거예요. むしろ世にやられてしまいます。 이게요 거꾸로 돼버렸어. それがもう反対になっています。 교인들이 힘이 없어. 信徒に力がありません。 다 육신적인 걸 가지고 판단해요. もうすべてが肉体的なものを持って判断しています。 없다 이 말이에요. ないという、 부족하다 이 말이에요. 足りない、 병들었다 이 말이에요. 病気だ。 전부 다 육신적인 거예요. すべてが肉体的なことで 알아요. す。 영적인 존재라 이 말이에요. 霊的存在であるのに、 하나님이 기드온을 불렀어요. 神はギデオンを召されます。
일본 땅에 여러분이요 미디안과 전쟁하는 겁니다. この日本の地でも皆さんは今、ミディアンと戦争をしているんです。 옛날 이야기가 아니에요. 昔話ではありません。 하나님이 여러분을 이 교회에 불러셨어요. 神が皆さんをこの教会に召されました。 여러분의 가정 구원하라고 여러분을 불러주셨어요. 皆さんの家庭を救うために召されました。 가정이 미디안일 수 있어요. 家庭がミディアンかもしれない。 여러분의 직장이 미디안일 수 있어요. 皆さんの職場がミディアンかもし 이 れない。 일본이 미디안입니다. この日本がまたミディアンです。 이 미디안을 무너뜨리려고 하나님 우리를 부르신 こ 거예요. のミディアンを崩すために神は私たちを召されました。 네 힘으로 이겨라 이 あ 말이에요. なたの力で勝ちなさいと。 교회는 다른 교회에게 손 벌릴 필요가 없어요. 教会は違う教会に助けを求める必要もありません。 교회가 복음으로 신분으로 완전히 무장된다면은 손 벌릴 필요가 없어요. 教会が身分で、また福音で武装するなら助けを求める必要はありません。 교인들이 안 돼. 50%도 신분을 갖지를 못해. しかし、50% であっても身分を持つことができていません。 20, 30%만 가지고 지금 뭔가 일을 해가려니까 힘들다 이 말이에요. 2、30% だけで何かをしようとするから大変であるわけです。 내가 누구냐 이 말이에요. 私が誰であるのか。 큰 용사인데 力ある勇士なのに。 하나님이 말씀하시는 거 아니에요. 神が言われたことで 그럼 す。 말씀 믿어야지. じゃあ、御言葉を信じなければ 내 いけません。 형편이 어떤지 간에 그건 놔두고 私の状況がどうであれ、それは置いとい 나는 て、 큰 용사다. 私は力ある勇士だ。 이번 주간에 단어 기억하고 외우세요. 주문하세요. 今週それを覚えて告白してください。 나는 큰 용사야. 私は力ある勇士 하나님께서 だ。 말씀하셨어요. 神が言われた。 나는 미디안을 이길 수 있어. 私はミディアンに勝つことができる。 사단은 듣습니다. サタンはそれを聞きます。 지금 여러분 사단은 여러분의 말을 들어요. サタンは皆さんの話を聞きます。 그래서 결박시킨다 이 말이에요. だからサタンを束縛するのです。 하나님이 기드온 보고요. 미디안을 처불수를 하니까 기드온이 군사를 모집합니다. ギデオンを召してミディアンを倒せというので、ギデオンが兵士を募集します。 군사를 모집하니까 3만 2천 명이 募 모였어요. 集したところで3万2000人が集まりました。 미디안 군사는 12만 5천 명이에요. ミディアンの兵士は12万です。 메뚜기처럼 많다 그랬어요. バッタのように多いとも表現されています。 낙타가 머리알 숫자만큼 낙타가 많다 그랬어요. また、彼らのラクダは砂漠の砂の数みたいに多いとも言います。 이스라엘 군사는 3만 명 조금 넘게 3만 2천 명이. イスラエルの兵士は3万人くらい集まりました。 자, 여러분이 작은 자고 힘이 없는 자일 수도 있어요. 皆さんが弱く力ないものかもしれ 우리 ません。 교회가 작은 자일 수도 있어요. またこの教会が弱いものかもしれません。 그런데 여러분 그거 보면 안 돼요. 하나님의 방법을 보셔야 돼. しかし皆さんは神の方法を見なければいけません。 3만 2천 명이 모이면 아말렉의 미디안보다는 훨씬 적어요. 3万2000人はミディアンとは比べ物にならないくらい小さいです。 하나님 뭐라 그러십니까? 神が何と言われますか？ 많다는 거요. それも多いと言われます。 많다는 겁니다. 多いと言われます。 목사님들은 교회가 크고 성도가 많은 걸 좋아합니다. 僕たちは教会が大きく生徒が多いことを願っています。 저도 그걸 좋아합니다. 私もそれが好きです。 그러나 모인 구성원들이 어떤 사람이야 잡종이 모이면 모일수록 교회는 골치 아파요. しかし集まっている人々が雑な人ばかりいると教会は苦しくなります。 오늘 잘 교회를 여러분 잘 보셔야 돼요. 教会を皆さんよく見なければいけない。 하나님이 많다고 그럽니다. 神は多いと言われます。 두려워서 떠는 자는 돌아가라 그럽니다. 恐れている者は帰りなさいと言います。 두려워서 떠는 자 恐れている者、 돌아가라는 거예요. 帰りなさいと。 예수님 당시도 마찬가지예요. イエス様当時もそうでした。 많은 사람들이 예수님을 따라왔어요. 多くの人がイエス様についてきました。 떡도 얻어먹고 パンも食べたり、 병도 고침받고 病気も癒されたり、 엄청난 기적도 봤어요. ものすごい奇跡も見ました。 두려워서 뜨는 자는 다 돌아갔어요. しかし恐れおののいている者はみんな帰ります。 유대인들의 핍박, 대제사장의 로마의 핍박에 겁이 나서 먹고 사는 게 겁이 나서 두려워서 인간관계가 두려워서 다 도망갔어요. ユダヤ人、ローマ人の迫害、そして人間関係の迫害などが恐れてみんな帰っていきます。 지금도 주님은 말씀합니다. 今も主は言われます。 두려워 뜨는 자는 돌아가라 이 말이에요. 恐れおののいている者は帰りなさい。 그래 돌아갑니다. だから帰ります。 초창기 때 우리가 복음운동할 때 많이 모였어요. 最初福音運動をしているときはたくさん集まっていました。 목사님도 많이 모였고 牧師先生もたくさんいて、 다 동기를 가지고 모이거든요. みんな動機を持って集まっていました。 두려워 떨기 때문에 다 갔어. 恐れおののいた者はみんな
言ってしまいました。 두려워 떨지 않는 약한 자들만 모였어요. 恐れ、おののくことがない弱い者たちだけが残ります。 하나님 많다고 내보낸 거예요. 神は多いと言って帰りなさいと言い 10,000 명 ます。 남았어요. 1万人残りました。 하나님 10,000명을 데리고 시내가로 가라 그랬어요. 1万人を連れて川に行きなさいと 가서 言いま 물을 す。 먹이라 で 그랬어요. 水のところに行って水を飲ませなさいと。 테스트죠. テストです。 지금도 테스트 하는 거요. 今も神はテストされます。 시내가에 가니까 전쟁터에 목이 마르잖아요. 그러니까 무릎을 꿇고 물을 마시는 거야. 喉が渇いているはずなので、みんながひざまずいて水を飲みます。 아주 용감하게 무릎 탁 꿇고 고개 쳐박아 놓고 물을 마시는 거야. ひざまずいて顔を水につけて水を飲むわけです。 또 머리에 쳐박고 물과 이제 핥아 먹는 거예요. 口を直接水につけて飲むわけです。 그 용감한 사람이야. 그 창은 딱 놓고 말이야. 槍も捨てて。 그런데 어떤 사람은 무릎도 꿇지 않고 그냥 손으로 떠서 핥아서 먹는 거예요. しかし、ある人はひざまずくこともなく、水を手で汲んで、舌で舐めるわけです。 혹시 쳐들어오지 않을까? もしどっからか攻撃されるかもしれないから、 겁쟁이들일 수 있죠. 겁쟁이들. 恐れていたものかもしれません。 다른 사람은 무릎 꿇고 물 꿀뚝꿀뚝 아주 남자처럼 아주 용감하게 먹어. 勇気を持って男らしくひざまずいてごくごくと飲む人もいまし 이거는 たが、 겁이 나가지고 두루번두루번 살펴보고 먹어. しかし恐れていて手で水を汲んで周りを見渡しながら水を飲む人 이거 もいます。 핥아 먹어봐야 얼마나 먹겠어요. 舌で舐めたところでどれくらい飲めるでしょうか。 하나님은 300명을 따로 세웠어요. 神はそのような300人を残します。 약한 자, 弱い者、 겁쟁이들, 弱虫、 힘없는 자들. 力がない者。 하나님이 따로 세웠어요. 神はそのようなものを残します。 9,700명은 돌려버렸어요. 9700人はまた返します。 여러분과 제가 우리 교회가 남은 300명일 수 있어요. 皆さんも私も残った300人かもしれません。 이 일본 땅에서. この日本の地で 강자가 아니요. 強いものではありませ 우리는 ん。 약한 자예요. 弱いものです。 우리는 너무나 모자란 게 많이 있는 사람들이에요. 足りなさもたくさんある者たちです。 그런데 하나님은 여러분과 저를 별도로 세워서 복음운동하게 하시는 거예요. しかし神は皆さんと私を別に残らせて福音運動をするようにさせます。 말씀에 붙잡혀야 돼요. 御言葉にとらわれなければいけません。 목사님은 저는 배운 게 없고 가난하고 집안도 힘이 없습니다. 私は学びも少なく、家が力もなく、背景もありません。 공부도 못하고 병들이 있습니다. 勉強もできず、病気を持っています。 그거는 당신 생각이에요. それはあなたの考えです。 지금까지 당신 생각 속에 살고 있다는 거예요. あなたの考えの中で生きているだけです。 나는 약하고 힘이 없고 나는 병들었고 나는 아무것도 할 수 없어. 당신 생각이야. 私は弱く、病気で何もできない。それはあなたの考えです。 하나님은 우리보다 크고 강하고 멋있고 돈 있고 많이 배운 사람들 안 불렀어요. 神は私たちよりも優れていて力があってお金がある人、学びがある人を呼ばれませんでした。 틀어도 나오지 않는 뭐 없어 경제권도 없어 이런 자들을 불렀어. 何を求めても何も出すことができないような人々を残します。 할 수 없어 떠는 힘없는 우리를 불렀어. むしろ恐れて震えていた者たちを残します。 눈치 보고 어떻게 살고 뭘 먹을까 눈치 보는 우리를 불렀어. 何を食べるか、どのように生きるか、そのように気にしている人々を残します。 여러분 생각에 잡히면 안 돼요. 皆さんの考えにとらわれてはいけません。 하나님은 노예를 불러 요셉을 노예로 불렀어. 神はヨセフを奴隷として、 도망자 모세를 불렀어요. また逃亡者モーセを召されます。 하나님은 농사꾼 엘리사를 불렀어요. また農夫であったエリアを召されます。 하나님은 바리새인 부른 게 아닙니다. 어부 비ring내는 제자 불렀어요. 神はパリサイ人ではなく、魚臭い弟子たちを呼ばれます。 하나님 방법이에요. それが神の方法です。 지금도 마찬가지예요. 今も同じです。 강하고 큰 사람 부르지 않았어요. 強く、また大きな人を召されたのでは 돈 있는 사람 불러서 모아서 하는 게 아니에요. お金がある人々を召すわけでもありません。 하나님을 사랑하는 사람. 神を愛する者、 하나님 말씀을 따라가는 사람. 神の御言葉についていく者、 언약 속에 있는 사람들. 契約の中にいる者、 하나님 부르신 거예요. 神が召されるわけです。 300명. 300人です。 기도원이 좀 힘 빠질 수 있어요. ギデオンが少し弱くなったかもしれない。 아니 하나님 저는 12만 5천 명인데 우리가 10,000명이 있어도 안 되고 300명 가지고 뭘 하겠습니까? 相手は12万人なのに、300人だけで何をしますかと。 기도원이 낙심할 수 있어요. ギデオンが気を落としたかもしれません。 저는 아까 일부 예배 볼 때 옛날에 이 자리가 빈자리가 없을 때가 있었어요. 私、一部礼拝の時に、以前はここに空いた席がない時がありました。
기도는 생각을 해봤어. ギデオンのことを思ったわけです。 기도는 좀 낙심할 수 있겠구나. ギデオンが少し落胆することもあっただろ 3만 2천 명 있어도 안 되는데 う。3万2000人も少ないと思えるように、 3만 이제 300명 남았다니까. しかし300人が残ったわけです。 그것도 없는 사람, それも何の力もない。 가난한 사람들, 貧しい人々、 약한 사람들 弱い人々、 300명 남았어. 300人が残ります。 아, 기도원이 낙심할 수 있겠다. ギデオンも落胆しただろう。 저도 그런 생각할 수도 있어요. 私もそのような思いをすることができるでしょう。 교인들 한 사람 한 사람 볼 때, 信徒一人一人見るとき、 저는 여러분을 한 사람 한 사람 보면은요, 저 낙심합니다. 一人一人を見ると私も落胆します。 솔직하게. 正直な話。 그러나 그건 제 인간의 눈이에요. しかしそれは私の人間的な目です。 그건 하나님의 눈이 아니에요. それは神の目ではありません。 우리는 하나님의 눈으로 나를 보고 하나님의 눈으로 교회를 봐야 돼요. 私たちは神の目で私を見て、神の目で教会を見なければいけません。 이 300명은 하나님이 선택한 사람이에요. この300人は神が選ばれたものです。 세상적으로 보면 약하고 힘없고 보잘것없는 사람 같지만은 하나님이 선택한 사람이에요. 世的には何の力もなく弱いものでしょうが、しかし神が選ばれたものです。 더 정확히 말하면 이 사람의 힘으로 하는 게 아니고 하나님이 이 사람을 써서 전쟁에서 승리를 만드시는 거예요. より正確に言うと、この人たちの力でやるのではなく、神がその人たちを用いて、神が勝利へと導かれる。 3만 2천 명 가운데 힘 있는 자들이 많이 있었을 거예요. 3万2000人の中でも力ある者はいたでしょう。 그들이 미디안과 전쟁에서 이길 수 있습니다. 彼らがメディアンと戦って勝利することもあったでしょ 교만할 수 있어요. う。しかしそれは傲慢になるかもしれ 우리 ません。 힘으로 私の力で 이겨냈다. 勝ったと。 우리 힘으로 승리했다. 私の力で勝利したと。 교만할까 봐. 傲慢になるかもしれ 자긍할까 ま 봐 せん。 하나님은 다 돌려보냈어요. だから神は全てを返します。 약하고 힘 없는 자들. 弱く力ないもの。 성경은 늘 그 스토리예요. 聖書はいつもそのようなストーリーです。 작은 자가 천을 이룰 것이다. 小さいものが千となり、 약한 자가 강국을 이룰 것이다. 弱いものが強国となる。 300명은 하나님이 선택하셨고 하나님이 계획을 위해 쓸 사람들이에요. 300人は神が選び、神の計画のために用いるものです。 사무엘상 16장에 하나님께서 이렇게 말씀했어요. 第一サムエル16章にこのように言われます。 나의 보는 것은 사람과 같지 않다 그랬어요. 私が見るのは人と同じではないと言います。 사람은 외모로 보지만 나는 여호와는 중심을 본다 그랬어요. 人は外見を見るが、私はその人の心を見ると言います。 하나님은 여러분 중심을 봅니다. 神は皆さんの心を見ます。 제일 먼저 하나님은 내가 영의 사람이냐 언약의 사람이냐 복음의 사람이냐 그걸 먼저 봐요. 私が契約の人なのか、福音の人なのか、神はそれを先に見られます。 약한 자를 들어서 강한 자를 무너뜨리는 거예요. 弱い者を立ち上げて強い者を崩します。 마가다락 교회를 세워서 로마를 무너뜨리는 거예요. マルコの屋上の教会を立ち上げ、ローマを崩します。 포로로 잡혀온 자들을 통해서 언약의 사람을 통해서 강한 나라를 무너뜨리는 거예요. 捕虜となっているが、しかし契約の民を用いて強国を崩します。 하나님은 마틴 루트를 일으켜서 그 강한 로마 교황청을 무너뜨리는 거예요. マルティン・ルターを立ち上げ、そのローマの皇帝を崩すのです。 하나님 120명은 마가다락방 교회를 세워서요. 유대인의 예루살렘 교회를 무너뜨리는 거예요. 120人を立ち上げ、ユダヤ人たちを崩すのです。 무기가 뭡니까? その武器は何でしょうか？ 왼손에는 햇불이요. 左手に 오른손에는 は 뭡니까? 나팔이에요. 左手には松明であって、右手には角笛 복음의 を持ってい 햇불, ます。 복음의 햇불. 福音の松明。 복음이라. 福音です。 여러분 그리스도를 잡으셔야 돼요. キリストを握らなければいけません。 복음의 나팔이요. 말씀을 잡으셔야 돼요. 福音の角笛、御言葉を握らなければいけません。 나팔을 부르라 이 말이에요. 角笛を吹くわけです。 여러분 가정에 복음 가지고 복음의 나팔을 부르세요. 皆さんの家庭でも福音を持って福音の角笛を吹く。 일본 살리고 현장 살리는 예수 그리스도와 예수 그리스도의 나팔 말씀 불러야 돼요. イエス・キリスト、日本を生かすイエス・キリストの御言葉を角笛を吹かなければいけません。 그리고 일제히 원이 있어야 돼요. そして一斉にワンネスするのです。 여호와와 기도원의 칼이라 그랬어요. 主とギデオンの剣だ。 무기가 아니에요. 창이 아니에요. 武器は槍ではありません。
여호와와 기도원의 칼이란 신앙 믿음의 힘을 가지고 복음의 힘을 가지고 싸워서 이겨야 되는 거예요. 信仰の力を持って戦って勝つわけです。 원리스. ワンネスです。 교회는 원리스만 되면 돼요. 教会はワンネスだけできればいいのです。 망하다락방은 큰 교회가 아니에요. マルコの屋上の間の教会は大きい教会ではありません。 하나가 딱 돼버렸어요. 一つとなったのです。 예수가 그리스도로. イエスがキリスト。 분산되고 딴 생각이 없어. 分散されて他の考えなどありません。 원리스라는 거예요. ワンネスになっているわけです。 딱 하나님이 쓰시는 거예요. 神が用いられます。 시간이 많이 가서 긴 말씀을 못 드려요. 時間がなったので長くは話せません。 하나님의 말씀의 능력을 믿는 그 믿음을 회복하세요. 神の御言葉の力を信じるその信仰を回復してください。 적군을 기드온에게 넘겨주셨다 그랬어요. 敵をギデオンの手に渡されたと言われました。 미디안을 너의 손에 붙였다 그랬어요. ミディアンをあなたの手に渡したと言われました。 말씀을 믿어야 돼요. 御言葉を信じなければいけませ 다시 ん。 말하면 이미 기드온은 이긴 싸움을 하고 있는 거예요. 実はギデオンはすでに勝った戦いをしているわけです。 전쟁에서 싸워서 이기는 게 아니에요. 戦争で争って勝つのではありません。 이미 이긴 싸움을 하는 거예요. すでに勝った戦いをするのです。 여자의 후손이 뱀의 머리를 깨뜨려 버렸어. 女の子孫が蛇の頭を踏み砕いて、 예수 그리스도가 사단의 대가리를 깨뜨려 버렸어. イエス・キリストがサタンの頭を踏み砕いた。 여러분은 이긴 싸움을 한다 이 말이에요. 皆さんはすでに勝った戦いをしているわけです。 기억하셔야 돼요. 忘れてはいけません。 문제가 뭡니까? 問題は何でしょう。 어떤 사건과 어려움이 있어요. どのような事件や苦しみがありますか。 붙어야 되겠죠. もちろん戦うべきでしょう。 사단과 싸워야 돼. サタンと戦わなければいけません。 이미 이긴 싸움을 시작하는 し 거예요. かしすでに勝利した戦いをするわけです。 하나님이 말씀하셨어요. 神が御言葉で言われました。 우리에게 약속하셨어요. 私たちに約束されました。 미디안을 네 손에 붙였다 이 말이에요. ミディアンをあなたの手に渡した。 기드온에게 줬다 이 말이에요. ギデオンに渡したわけです。 여러분이 싸울 때 이미 하나님과 여러분과 공동 작전에서 여러분에게 승리를 하나님은 체험하기를 원하는 거예요. 皆さんも同じように神との共同作戦の中で皆さんが勝利を体験することを願われています。 말씀을 체험하세요. 御言葉を体験してください。 교인들이요 말씀을 체험할 때 힘이 생기는 거예요. 生徒は御言葉を体験するときに力になります。 아 예수가 그리스도구나. イエスがキリストだ。 말씀을 현장에서 사건에서 체험할 때 예수가 그리스도인 것을 알고 내 것이 되는 거예요. 御言葉を現場で体験するときにイエスがキリストであることを知り、私のものになるわけです。 두려워 떨 필요가 없어요. 恐れておののく必要がない。 하나님 나라 속에 내가 있구나. 神の国の中に私がいるんだ。 이걸 느끼라 이 말이에요. それを感じなければいけない。 사단은 하나님 나라 속에 올 수가 없어요. サタンは神の国の中に来ることはできません。 하나님 나에게 평안을 주고 기쁨을 주는 거예요. 神が私に安らぎと喜びを与えられます。 돈은 없어도 お金はなくて 부족한 건 많아도 세상적으로 足りないものはたくさんあるとしても 행복한 거예요. 幸せを感じるわけです。 오직 성령 충만 받으라. ただ聖霊の満たしを受け、 오직 성령 충만. しかし聖霊の満たし。 여러분 말씀의 결론을 맺겠습니다. 結論です。 안 무너질 것을 가지고 계세요. 안 무너질 것을 여러분은 가지고 있다 이 말이에요. 崩れないものを皆さんは持っています。 그게 복음이에요. それが福音です。 복음은 예수 그리스도가 복음 아니에요. イエス・キリストが福音です。 과거, 현재, 미래 문제 다 끝냈잖아요. 過去、現在、未来の問題すべて終わっています。 안 무너질 것을 가지고 가라 이 말이요. 崩れないものを持って進んでください。 안 망할 것을 하세요. 滅びることがないものをしてください。 망하지 않을 거 滅びないもの。 당연한 걸 가지세요. 当然なものを持ってください。 하나님 필요한 걸 하세요. 神に必要なものをしてください。 하지 않으면 안 되는 절대적인 걸 하세요. しなければいけない絶対的なものをするのです。 안 망할 걸 이 땅에서 하라 이 말이에요. 滅びることがないものをこの地でするのです。 그러면 여러분 영원한 언약을 보고 계속 가게 되는 거예요. となると皆さんは永遠な契約を見上げながら進むようになるのです。 결론 맺습니다. 結論です。 여러분이 말씀을 듣고 한번 깊이 이 말씀 가지고 한 주간 묵상해 보세요. 御言葉を聞いて1週間深く黙想してみてください。 예배 시간에 하나님께서 말씀을 통해서 주지 못하는 그 진리의 말씀을 여러분이 개인이 많이 발견하게 될 거예요. 礼拝の時間には受けることができなかった、また多くの真理の恵みをまた個人が発見することができると思います。 발견했다면 기도 제목을 바꿔버리세요. 発見したなら祈りの課題を変えてください。 하나님이 여러분을 통해서
일본 복음화를 하실 겁니다. 皆さんを通して日本の福音化をなさるはずです。 거기에 쓰임받는 여러분 되기를 주의 이름으로 축복합니다. そこに用いられる皆さんになることを主の皆で祝福します。 기도하십시다. お祈りしま 하나님 す。 감사합니다. 神様感謝します。 말씀이 로고스가 레마로 나의 것이 되게 하옵소서. 御言葉が、ロゴスがレマとして私のものとなりますよ。 말씀이 지식이 되지 말고 御言葉が知識になるので、 나에게 능력이 되고 체험이 되고 정인되게 하옵소서. 私の能力となり、私の力となって、私の証拠となりますよ。 큰 용사로 일본 땅에 살게 하옵소서. 力ある勇士として日本で生きていくことができますよ。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.